병원 왔다가 간호사가 반말해서 한 소리하고 나왔다. 이름 홍길동. 여기다가 네? 여기 이름이랑 사인. 증상은 감기 몸살인데요. 사람 많으니까 기다리려면 기다리고 예? 아니면 다른 데 가고. 원래 그렇게 말씀하세요? 뭐가요? 불친절하시고 반말도 하시고. 병원은 서비스직이 아닌데요? 그게 아니라 상호간 존댓말을 써야지 반말은 아니죠. 그럼 다른 병원 가면 되지 왜 여기서 진상짓이죠? 네? 짱나서 나왔는데 근처에 병원이 없네. 그냥 참고 진료받을 걸 그랬나?